ជាទូទៅខ្ញុំដាក់ខ្លួនថានៅពេលដែលយើងចាប់ផ្ដើមវិភាគយើងត្រូវមានលិខិតឆ្លងដែនមួយហើយមានវីសា3ទី1បើសិនជាគេមិនសុខចិត្តគេឲ្យយើងទៅទី8យើងទៅមិនសុខចិត្តគេឲ្យយើងទៅព្រៃសរយើងទៅហើយបើសិនជាគេមិនសុខចិត្តគេឲ្យយើងទៅវត្តពុទ្ធយើងទៅអាហ្នឹងបានយើងវិភាគទៅយើងបច្ចេកយោបល់ទៅវាត្រូវជ្រុងណាប៉ុន្តែបើសិនជាយើងខ្លាចនៅវីសាទាំង3ហ្នឹងទេខ្ញុំគិតថាប្រហែលជាពិបាកនឹងផ្ដល់ផលទៅដល់សង្គមបាទខ្ញុំស្លាប់ទៅហើយតែប្រលឹងណាឈាមខ្ញុំការចាប់លោកកឹមសុខាមិនមែនជារឿងប្លែកអ្វីឡើយព្រោះវាបានឃើញហើយថាបើបណ្ដោយឲ្យមានការបោះឆ្នោតគណៈបក CPP ច្បាស់ជាអាម៉ាស់មុខម្ដងទៀតហើយដូច្នេះវានឹងបង្កស្ថានភាពដែលធ្វើឲ្យការបោះឆ្នោតនៅឆ្នាំ2018ខាងមុខនេះមិនអាចកើតមានបានឬបើកើតឡើងក៏ត្រូវតែត្រៀមយ៉ាងណាឲ្យគណៈបក CPP ជាអ្នកឈ្នះបាទអើក្របបានខ្សឹបប្រាប់ខ្ញុំថាផែនការរបស់គណៈបកកណ្ដាលអំណាចគឺនឹងកំទេចគណៈបកសង្គ្រោះជាតិចោលហើយបង្កើតគណៈបកប្រឆាំងថ្មីដោយមានអ្នកដឹកនាំថ្មីដែលពួកអាកញ្ចេះយួនជាអ្នកជ្រើសរើសតែងតាំងហើយស្ដាប់បង្គាប់ពួកវាគឺមានក្រន្តែដើម្បីបង្ក្រប់ទឹកបាទធ្វើឲ្យអន្តរជាតិគេឃើញថាមានពហុបកតែមានដូចមិនមានសប្តាហ៍ថ្ងៃហ្នឹងក៏តឹងនឹងធ្វើស្អីវាទៅហើយនេះទោះជាគណៈបកសង្គ្រោះជាតិផងចាំមើលតទៅទៀតបាទក្រុមសារព័ត៌មានដែលប្រូគណៈបកកណ្ដាលអំណាចឈ្មោះ Fresh News បានរាយការណ៍ថាកងកម្លាំងសមត្ថកិច្ចបានចាប់ខ្លួនលោកកឹមសុខាភ្លាមភ្លាមពាក់ព័ន្ធនឹងទង្វើក្បត់ជាតិដោយធ្វើតាមបញ្ជាសហរដ្ឋអាមេរិកដើម្បីផ្ដួលរំលំរដ្ឋាភិបាលអាខ្វាងដោយយកគំរូតាមប្រទេសសេប៊ីនៃអតីតយូហ្គោស្លាវីលោកកឹមសុខាបានត្រូវប៉ូលីសចាប់នៅផ្ទះរបស់លោកលេខ97ផ្លូវ313សង្កាត់បឹងកក់2ខណ្ឌទួលគោកកាលពីអាទ្រាតយប់អាទ្រាតណាកន្លងមកនេះការចាប់ខ្លួនលោកកឹមសុខានឹងធ្វើឡើងក្រោយដែលពួកបណ្ដាញព័ត៌មានប្រូ CPP បានយកសម្ដីរបស់លោកកឹមសុខាដែលមាននិយាយក្នុងសន្ទរកថាតាំងតពីសម័យអង្គលូវឯណានោះគឺកាលពីខែធ្នូឆ្នាំ2013ក្រោយការបោះឆ្នោតសកលអាណត្តិទី5រួចដែលលោកបានអួតអាងប្រាប់បងប្អូនខ្មែរនៅអូស្ត្រាលីថាលោកធ្លាប់បានទទួលការអប់រំពីសហរដ្ឋអាមេរិកអំពីវិធីផ្ដួលរំលំរបបផ្ដាច់ការដោយយុទ្ធសាស្ត្ររបស់ប្រទេសប្រជាធិបតេយ្យដែលគេមិនប្រើហិង្សាតែនឹងប្រើអហិង្សាដូចជានៅប្រទេសសេប៊ីជាដើមបាទសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ប្រសាសន៍របស់លោកកឹមសុខាបន្តិចមើលថាតើមានត្រង់ណាដែលថាលោកក្បត់ជាតិចង់ផ្ដួលរំលំមិនមែនផ្លាស់ប្ដូររដ្ឋាភិបាលនោះយើងអត់បានទៅអនុវត្តកម្មវិធីនយោបាយមកវាយប្រហារការងារនឹងអាក្រក់ទៅហើយនេះអាយុជាធរសម្រាប់ពួកខ្ញុំដែលកំពុងតស៊ូយកអាយុជីវិតទៅប្រឡងបងប្អូនមិនមែនធម្មតាទេយកអាយុជីវិតទៅប្រឡងតស៊ូជាមួយពួកប្រជាមិនមែនអង្គុយថាទេខ្ញុំកឹមសុខាធ្វើបាត់ហើយឆ្នាំហើយដែលតស៊ូបែឆាំងជាមួយនឹងពួកឆៃនេះ20ឆ្នាំហើយបងប្អូនអត់បានថយមកជំនាញទេចូលគោលការណ៍ជានិច្ចមិនដោយសារជោគជ័យបានដោយសារថ្ងៃចុងក្រោយនេះទេគឺបានដោយសារការសន្សំយូរទៅហើយបើជារៀបផែនក្រោបឡើងវិញគឺមិនមែនក្រោបថ្ងៃណាទេដោយសារជាចិត្តសាស្ត្រច្បាស់លាស់របស់យើងខ្ញុំសូមបញ្ជាក់ជូនបងប្អូនជំនុំជាតិថាមិនក៏បានជាដល់ថ្ងៃនេះបើជាប្រកបដោយធ្វើផ្លាស់យ៉ាងច្រើនបកករកលៀនអ្នកឲ្យលែងខ្លាចហើយទៀតឲ្យបានយល់ថាឲ្យបានបញ្ចេញទស្សនៈល្អល្អតាមដោយសារអីមិនដោយសារខ្ញុំមកខែឃោសនានឹងឬមួយថ្ងៃនឹងទេគឺខ្ញុំសន្សំ20ឆ្នាំហើយបងប្អូនតាំងពីឆ្នាំ1993ដែលខ្ញុំជាប់តំណែងវាដំបូងអង្គអាមេរិកនិងរដ្ឋាភិបាលអាមេរិក
คือเกี่ยวกับช่องแต่ส่งอเมริกมุ่งเกี่ยวกับอัครมวิทย์แม่นโยบายขึ้นมาในกรุงประเทศอเมริกเอาเชื่อมต่อเพื่อการนาการไปเชื่อใจที่ช่วยมุ่งชั่งช่องเข้ามาลองมุ่งชั่งต่อมาลองตามเก่าไปรอพบช่องคล้อยเนี่ยก็เกี่ยวกับสมรรถนะนำไปเอาประเทศกัมพูชาเนี่ยกลับมาโรดเกี่ยวกับช่องล็อกโน้ตชั่ง ออฟฟิศนโยบายนักการเลือกตั้งมาสำนักสั่งช่วงก็เลี้ยงช่วงออฟฟิศนโยบายพิจารณาว่านโยบายเด็กช่องทรมเหนือเรื่องชั่งที่ก่อนปีเราไม่บอกการองค์การวุ่นช่วงทางประชาชนรู้สิ่งนู้นการปฏิเสธแต่ที่อันประการทำไมยังเกิดข้ามไปจังพวกเราเนี่ยเราประกาศเชื่อมันอาจจะช่วงทางเลือกโตเรื่องมุ่งโตเรื่องมันตัวก็หักของสั่นตัวโลกที่กล่าวถึงมัน เชื่อชื่อตั้งนโยบายของประเทศเป็นเชื่อใจกี่เท่าไอ้สารเราเลยนายกช่วยเชื่อเนี่ยที่เอาเชื่อมโยงหมดได้ตามแล้วประเทศยูโกสลาเวียนั่นเสียไปนายกเป็นโลกเป็นนายกนำมาประกาศมีโลกสวยงามว่ามีโลกสวยงามก็สมานนะมาบ่เพราะนายกเป็นโลกบ้านภาษาคิดเท่าจะภาษาไหนหากยอมรับประชาชนมาเอาเชื่อเท่านั้นสักหน่อยแต่อันนี้ขนาดนั้นที่ ก็ได้จุดสานี่สร้างไอ้นี่จุดเชียร์ดาวจุดเจนมาตั้งนานจนเราได้รับมาโอ้ได้ตั้งไอ้นั้นเปิดต่อที่นั่นจุดเชียร์ยืนในตัวบ้านเอาแต่ยืนตาตามพอยืนชนชกชันอันจะมั่งอันกับอันจะยืนยกขมาลยืนยืนชนชกเอาไปไปขมาเลยไปขมาไปขมาไม่รู้ว่าที่ยืนเจอเชิดทำไมตัวขมาเนี่ยมาพูดคดีเอาเชิดกอดขมาเนี่ย ว่าหลับไปทั้งวันเลยมายืนยกขมาเลยชนชมอไม่ไปขมาเลยไม่ไปชมอเลยอ่ะแล้วจังเลยบางคนจังไม่เทียบไปชีวิตความเราบันดาลให้ไม่เป็นปวดมาตะการกลมชุบเราหนังตั้งยืนนั่งบางคนยืนชุบไปงานนั่งยืนนั่งวันสุดท้ายยืนยกขมาเลยชนชมอไอ้ จะมาชมสมัชชีไทยบางองค์จะมุ่งเจตนาอวิตาจุดปัจจุบันยุ่งจังมากเลยนักวิทยาปัจจุบันสไลด์นักวิทยาโฆษณาบอกจะมาสไลด์ทำไมโลหรือมันโลเพื่อที่สุขการโลมันโลโลโลมันโลโลโลมันโลโลกำศึกบ้านลูกกำศึกฮาบ้านเป็นยอลปียุทธศาสตร์ ได้โลกมันปราศนองสกเรียเพียยิ้มพระพโดเมดังน้ำนกกัมพูชีมันเมนเทอร์รัฐประหารหรือไอ้โน้ตเองตายยุติศาสตร์ไปยุติศาสตร์ในช่วงนั้นศึกษาสารสิบปีปัญหาบอกขมายืดตุ๊กบอกขมายืดตุ๊กไอ้รู้ท่าบอกขมายืดอะไรใส่เกินไปคลาวคลาดเคลียร์คลาวคลาดเคลียร์ นี่ที่จะสร้างให้ชั้นจะใช้สภาวะเราเพื่อเลิกกระดับปักเสาโคเชียนชั้นน่ะมาเข้าอีกบ้านจุกใจแม่ชั้นหนึ่งใช้สภาวะมวยเราจะสร้างได้ชมเธอเราออกมาบ้านจุกใจเนี่ยแม่ชอบมาด้ามาบ่ชอบมาเมียเธอตามชั้นเลยคือยิ่งเนี่ยชั้นนี้จ้าศาสตราจารย์โปรเฟสเซอร์นักศึกษาวิทยาลัยแล้วที่กรมวัฒนธรรมดิสัยแล้วที่กรมมงคลอาตเทกันอาแม่บริการกิจจุลมา นำไปเถื่อการเข้ามาแต่เอาชมหลักมิตรจิตวิทยาศาสตร์ของการรับรู้มีระดับรายการและสุขภาพนั้นหายมาชมเถื่อตามขบวนปัญหาเงินยุทธศาสตร์ปัญหาหายมาบรรจุใจเทียบชมหลังทายอย่างไม่ติดเล็กแต่เราไม่เคยตาเราไม่ต้องรู้ว่าตาเราว่าทำไมเนี่ยเราเปลี่ยนไปเชื่อเราจูเราทำเชื่อเราลายเงินใหญ่กันเทียนเทปปาตะการเทียนคราวชอลาย แล้วเราเรียนเนี่ยเขาเป็นเชื่อไปเชื่อรับหลักมงคลเอาใจเอาไอ้หลังยึดคำตามประโยชน์ลาสายเชื่อมาประชุมมุ่งเน้นในขนมกระอันในขนมประชามนุษย์สนุกการเชื่อชมจูนประชุมอเมริกันเอาจูนประชุมมาจูนประชุมกับไอ้สายอบรมประชีพร้อนชอบตัวเราโบราณบ้างสายตามประชุมว่าอบรมปีเตียงเราลุกเตียงเราพอ บอกโบนัสเราสนับให้ยืนยันตาตากรับตัวขึ้นมาก็ท้ากว่าชุดสนับรูปเทพสนับทองกำศกาได้หลายพวงมาลัยสั่งมาเป็นเช่นเดียวกับกลุ่มเราลุกเราถอดยอมมาช่วยเนี่ยยืมบริเวณปีชีพร้อนมันจนจะนะหายไปช่วยเพียงอเมริกันส่งมาให้
รถทันบาลเอาไลเซนส์มาชิวมวยมาไม่ชำรู้สึกรู้การเชียร์เขียวใจในรถกิจไรแต่อดมีได้เฟรกองไปได้ปัจจุบันสมบัติมาชิวยึดปีศาจยุ่งเกี่ยวเนี่ยยึดปานีตกลงมาชิวเองปัจจุบันชิวบาลมาชิวมวยคือมาชิวความรู้ความสุรังเราเนี่ยปีดามไลมาชิวรู้ความสุรังเราเมียนกำลังแต่แต่ละกะโลวัดเองแต่เราเปลี่ยนความเงินกำลังติดให้อาตมีเนี่ยนานที่มันช่วยความเป็นนักธรรมไปที่จะปิดช่องชูมาก็เอาเลยก็กำลังมาช่วยช่องก็เจอเลยอเมริกันเราก็พรางเงินก็ละนำไปกำลังมาช่วยเอาคลังไอ้ตักสไลช่องในใจนึงเราไงตามเวทีก็มาเราไปแบบมาช่วยเราไปหายไปเช่นนี้จับร้านสนับนี่ชมจมยืนชูหน่อยบางอยู่ใช่ไหมมีผู้กองโอ้ครั้งนั้นตาเนี่ยนาเคยไอ้เนี่ยนาเอาปีนาเคยเนี่ยนาเด็กยิ้มตาหอยแดงมวยจีบนั่นก่อนมาจีบนั่นไว้ไม่ใช่สมัยเป็นทางชีบุตรชูนี่คือการใจมาโดยสารชมชีเนี่ยเราลุยเปลี่ยนเลยมาช่วยตบร้านหอยบางครั้งเกี่ยวบ้านนะหอยชมกำลังให้ชมชูเมากว่าเตี้ยนำไปหอยบางลุยทางการไปก่อนอาจจะการบำรุงสังคมบ้านเราเตี้ยชูเมาเตี้ยแล้วห้องมันเก็บบ่เราสอบสายยุ่งไปเชื่อเรื่องบ้านที่อะไรไปเชื่อเรื่องจับน้ำยุ่งแรงกล่าวแรงกล่าวคนแสนแรงนอกบ้านยิ่งไปชูออกในเต๋อไปเชื่อเรื่องบ้านยุ่งดังฟ้าปัจจันทร์จราจรกัดมันถอยข้าวหลวงข่าวเช่นมันเนี่ยครับคือท่าไปเชื่อเราขมาละมุกว่าอันละมุกเท่าเราใจนะบอกโมสลามมาเบอร์ใจแม่แดงมาเบอร์นะฉลาดชีวิตใจไงนะว่าว่าก็โดนใจอย่างสู้ก็มีคลาดก็มีตลบมุกให้ดีที่จะมาเชื่อมประเทศรัฐาแต่ใจมาบนใจนะนักพิธีอัศวปูใหญ่แม่ทำอ้อเสือก้อนต้องขอกระเสือผู้ต่อเพียรแล้วอ้อแม่เพื่อไว้ย้อนฉันเพื่อจะรู้ย้อนฉันหรือได้ใจมาอุตส่าห์มาเช่าอุตส่าห์มาใส่กับชื่ออ้อเพื่อจะรู้แล้วไม่กล้าจะเสือผู้เดียร์อ้อแม่ชาลันนี่พ่อพ่อลงชุบชุบข่าวไว้เพียรฉลาดมาพ่ออยู่ทางมันแต่ก่อนมันบอกว่าขึ้นไกลเลยไปเชื่อเราแม่เราไปชุบข่าวที่ปีชุบคลายเองไม่มากกว่าชุบคลายไม่เนอสองชุบชุบคลายเองส่วนแต่เบียนมีตะนอมมวยคลาหันฉบับล้อเฮียนแหลมมองขั้วได้ป้าไปเจียเนี่ยรู้เฮียนได้พอยืนอัดแหลมมองขั้วอัดคลาหันเตอัดเฮียนกู้จมอยสบายเตไปเจียเนี่ยก็เนื้อตะคลายเตก็เนื้อจะสำนักชมแบบเนื้อตะคลายจ้ะไปเจียเนี่ยนะมีสำรอบสำรู้สำรอบสำรู้ซ้อมซับซ้อมซับมีที่เอาไว้ซ้อมไปแล้วบาดเวียดเมียนกันไลน่าดาวบัญเจตาลกกรรมสุขาเถื่อตามบัญเชียมหาอำนาจอเมริกของการเรียบจำแผงกาพดุลรุมลุมเรรัฐาบิบาลกัมพูชีได้ยกตามกลุ่มรู้ประเทศอย่างเซบีโดยดาวปูอาควางเวชาประกันนุลาอิบาดสมสดับพยมอันสกดายทลายการบอกเรรัฐาบิบาลเลิกเกินเอาพนมปิงเปียปันหนึ่งกาเจนบัญเชียเอาจับโลกกัมสุขาบาเรรัฐาภิบาลสมจุมเรียบจูนสาธารณมติจีดอันตรายจีดเมตตาจีบทานอัตไงตีใบขายกัญญาชนำปีปันดับพรมปีเวเลียมเอาโซนสามสับพรำเนตีชมวกัมสุขาบันเตาจับคลุ้นได้มันเตรนโกบาลยุติทว่าขนมบัตรละเมอเจสได้ได้อนุล้อมตามกรรมนิติวิธีปรุงมต้นในประเทศเจียนาจากกัมพูชีเรรัฐาภิบาลสมจำเรียบจูนธาตามระยะวิดีโอคลิปได้บันเทิงซับสายได้บันดาล CBN Cambodian Broadcasting Network ได้เมียนที่ตั้งในออสเตรเลียนั่งพัฒนาต่อไต่เตี้ยได้อาญาโทเมียนสมัติกิจประมูลบ้านคือบ้านบางไฮเออร์เคยใช่ป่ะอัมพีแผนการสมงัดในการคุบเคล็ดเนี่ยระเวียงชมวกรรมสกาหนึ่งปะปุ๊จมุยบอร์เต้ดัดเฟอร์ปะปอลดาบริเชียนาจากกัมพูชี
ำเภอในการคบเคล็ดขณีเจียสมงานทางเลยนี่คือเจียอำเภอบัดจีดดำเมียนจ้ายหนึ่งพระดันเตียโตตามบัญญัติในเมตราบุญร้อยสายสบใบบัดสันติแทะเพียบจีมวยบอร์เตน้องพนายตีมวยสลายอำเภอบัดจีดหนึ่งอำเภอจารกรรมจำปุกตีปีสลายปีกาปะปอลดอสันเดสอกในรอดเมติกาตีมวยสลายปีกาปะปอลดอสถาบันจำบองในรอดละวิดีโอคลิปข้างเลยนี่ก็กำปองแต่บรรทบซับสายระโหดมาดอลเปลนี่พองได้ปัจจุบันชั่วกรรมสุขาทัดนกรามกาคัดครัวหนึ่งการจัดการตามฉบับได้สถาบันเมียนสมัติกิจหนึ่งสถาบันตุลาการเรียรัฐบาลสมบูรณ์เพียวเนียวเอาไอระซาเพียบสกับสกัดหนึ่งทุกกรณีนี่จูตุลาการดำใบจัดการบรรทบเจียสมัติกิจสอบตามฉบับหนึ่งนิติวิธีเจียทรมีนเจ้าหัดเลขาได้อาจมีเจ้าหาทะเลคาเตเมียนตตราบัดการนี้บังหางทาปู่อากันเจยยุนเวลงละใบตะได้ตะได้ลปราละใบจักกุมรุลโดยดาเวทละบานปราตะเลโลกสำรังซีตะเลสกรรมจนคณะปะสังกรวจีสกรรมจนสิทธิมนุสกรรมจนไดทลีละตะเลโลกห้องสกหัวหรือตะเลโลกยักบุญชัยเจดามวิยกเอาไว้ดาวิเอาตุลากาวิจัดตุกธาเชี่ยกลมห้องดาการเมียนตั้งแต่ปีสมัยนามาก็มันดังโยกมาเชี่ยแหล่ดำไปบำบัดมัดบำบัดสิทธิ์บกกลนาดาวิจัดตุกธาเชี่ยสตรูธาเล่นเชี่ยเขียวิจิตหายธาชอบโตรปงวิจิตหายละสิกในทรายดาวโลกกัมสุขาเมียนจับสายมาเชี่ยเรียงระหดวิชูยงกับทรับจับสายหายได้สมัยนู้นมันเคยมีเจ้าโลกท่าขบัดจีดหรือไอเติมตามอันเล่านึงมาสมดายฤทธิ์โยรบจ้ามาจะเวียจิการเล่นบายอ่อยเคยบ้าด้วยคนเขมยังปวดจังไรอันนี้จังมันท่ายังหาเวลาปวดอันบายได้บ่ามันโคลกเลยยังเคยท่าปวดอันนี้ไปจับดามประหารตลอดเมนเทนเวดังนักเมียนน่าอาชัวไว้เวียบานได้เวียกคุมรู้ตามประเทศจีจานได้ประชังหนึ่งสหรัฐอเมริกาเจปิเซประเทศฟิลิปปินส์ได้ประเทศในประเดี๋ยวดูแต่เต้ระหดดอลฮินเอาประเทศในประเดี๋ยวอเมริกาโกนมีสัมพันธ์หรือประเทศเกาหลีทางเชิงได้กิมจองอุนเอ็ดคลาดหายก็สังกฤตมิงได้โลกโดนัลด์ทรัมป์สเตอร์ตลอดไงอารมณ์ในเนียงจะตีเมตรีขนมการในระบาดควางได้เวียบันโตเป็นใจเพียบจะร้องคามกราบสรมาลฉบับระบอบเวนี้ตาอันตรายจิตอาจัดวิธีนาการประชังหนึ่งเวียบ้านอย่างนาคลาบ้านอย่างคลังก็กรันตายเจงหมอกพลายเก้าโตโดยสับมวยดองไอจังตายหนึ่งอากีดัตนกรรมประหารจิตขมิ้นนะอาจเทวไว้บ้านจานไปเต๋อเพราะถ้ากากัดจุ่มนุ้ยก็หักโดยเจริญเมียนประสิทธิพิบเอาไว้แต่หายได้สาเนี่ยดาตตัวโรงปรนองครองกากัดพระจุมนุยดาโลกเสรีคือประจำประเทศบรรจุยเมากัมพูชีให้โรงครัวคลังเจงเก้คือสังคมซีวิลหนึ่งประเทศปรัดขมายไกรกรอแต่ปนอรีแอปัวอาเนียนเมียนต่างทรัพย์เมียนต่างอำนาจปุ่มเมดังน้ำดอจระลองคามหนึ่งเวียชื่อกบาลเอาไว้ต่างอ้อบาปุ่มเมียนหัวปีชื่อกบาลเรื่องอ่อนหนึ่งบาอเมริกีบกันตะครั้งจันก็หนึ่งโจลมากัมพูชีกันแต่จราอันเรื่องนั้นเวจังอารมณ์นั้นยติมาตรัยชมเคยคอมเมนต์ขนองเฟซบุ๊กหรือบ้านเนี่ยคลาดับบันลองตัวเนี่ยได้เจเมดังนำรัฐบาลกัมพูชีปัจจุบันทัชเชกันเจจันกันเจยุนถ้าครูเนี่ยเจเกนึงก็เชื่อกันเจบอร์เตโดยแต่เนี่ยคือกันเจอเมริกเรื่องนี้เวมันประกาศไทยจังถึงอนุเตเพราะเนี่ยดัตเต้แต่เกณฑ์อเมริกก็เกมันเม้นขย่มกันเจอเมริกได้บางสกได้ท่าบางเซนเจออเมริกทเวไอเปเดพดาเกก็เนื้อเมียนซิดสไลบันโตบาหรือก็ปนันเตียโตสหรัฐอเมริกโดยประชีพบริษัทสไลต่างหลายเรื่องนี้บางในเยมยางเตี้ยคือมันเข้าปีปัวอาซีปีพีคละเดลเลเกอร์ไอเจคางสังกรอเจียท่าบานแต่สัญญาถ้าเอาอันนี้เอาอันนู้น
តែគ្មានបានធ្វើអ្វីជួយប្រជាពលរដ្ឋខ្មែរទាំងតសោះនោះអាខ្វាងវាធ្លាប់ជេរសង្គ្រោះជាតិបែបហ្នឹងបាទតែយើងទាំងអស់គ្នាក៏ដឹងអស់ទៅហើយថាអាខ្វាងវាល្ងីល្ងើព្រីភ្លើវាអាងតែមានអណ្ដាតអិតឆ្អឹងក៏ចេះតែរលាស់ទៅបាទតើនឹងឲ្យសង្គ្រោះជាតិគេធ្វើអ្វីបានបើអំណាចគ្រប់គ្រងទាំងស្រុងនៅក្នុងកណ្ដាប់ដៃរបស់ពួកអាធិរាជឆានឯងអស់ទៅហើយនោះអើបើគេកាន់អំណាចហើយមិនព្រមធ្វើតាមពាក្យសន្យាអានឹងសឹមមកជេរគេនេះគ្នានៅក្រៅរដ្ឋាភិបាលមករហូតចង់ឲ្យសង្គ្រោះជាតិទៅតម្លើងប្រាក់ខែប្រាក់បៀវត្តអបបរមាឲ្យកម្មករកម្មការិនីម្ដេចបានមានតែពួកអាឯងនឹងឯងដែលកាន់អំណាចនឹងគួរតែធ្វើអរលោកអ្នកនាងមានអ្នកស្ដាប់ជាទីគោរពប្រាប់បានមានអ្នកស្ដាប់ម្នាក់នៅប្រទេសអូស្ត្រាលីបានទូរស័ព្ទមកប្រាប់ខ្ញុំថាអំពើបំពានច្បាប់ចុងក្រោយនេះរបស់ពួក CPP ទៅលើប្រធានសង្គ្រោះជាតិគឺជាចម្បាំងសរសៃចុងក្រោយដែលធ្វើឲ្យបាក់ខ្នងអូតគឺដល់ពេលហើយដែលខ្មែរគ្រប់ទិសទីត្រូវចេះឈឺឆ្អាលហើយងើបឡើងធ្វើការផ្ដួលរំលំរដ្ឋាភិបាលអាខ្វាងទៅបាទលោកនួនសរាយថាសុំខ្មែរមួយខែតែ 10,000 អ្នកប៉ុណ្ណោះដែលជាសមាជិកឬអ្នកគ្រប់គ្រងគណៈបកសង្គ្រោះជាតិសូមឲ្យក្រោកឡើងតវ៉ាប្រឆាំងនឹងការចាប់លោកកឹមសុខាយកទៅដាក់គុកនោះខ្ញុំយល់ស្របបាទតែបញ្ហាវាមិនងាយដូចយើងគិតបាទព្រោះថាមិនដឹងកាលណាទេទៅខ្មែរយើងនឹងដល់កមែនទេនោះហើយស្រុះគ្នាក្រោកឡើងបាទឥឡូវនេះគ្មានអ្នកណាជួយចង្អុលផ្លូវឲ្យទៅទៀតតើខ្មែរអាចហើយខ្មែរហ៊ានចេញមកធ្វើបាតុកម្មប្រឆាំងនឹងអំណាចបច្ចុប្បន្ននេះបានឬនេះគឺជាឱកាសល្អមួយទៀតហើយដែលខ្ញុំគិតថាប្រហែលជាយើងនឹងបណ្ដោយឲ្យឆ្លងផុតទៅដោយឥតប្រយោជន៍ដោយកំជ្រួចស្អុយអីចឹងកាលពីក្រោយការបោះឆ្នោតឆ្នាំ2013ទាំងដែលមានមេដឹកនាំដូចជាសំរងស៊ីនិងកឹមសុខានាំផ្លូវផងយើងនៅបណ្ដោយឲ្យឱកាសក្រោកឡើងធ្វើការផ្លាស់ប្ដូររបូតផុតពីដៃទៅយ៉ាងគួរឲ្យស្ដាយគឺមកពីអនុយោបាយជ្រើសរើសរវាងយកក្បាលជលថ្មនិងយកឈើកោះថ្មរបស់កឹមសុខានេះឯងហើយពេលខ្មែរនាំគ្នាមកធ្វើបាតុកម្មនៅភ្នំពេញសំរងស៊ីក្ដីកឹមសុខាក្ដីបានប្រាប់ឲ្យនាំគ្នាសូត្រធម៌កាន់ផ្កាឈូករួចហើយបំបែកជួរត្រឡប់ទៅផ្ទះវិញតើតាអាខ្វាងវាបញ្ជូនបាត់ដៃទី3មកបង្ក្រាបនាំឲ្យរត់រប៉ាត់រប៉ាយអស់ពេលលោកកែមលីត្រូវបាញ់សម្លាប់ខ្មែរក៏ភ្ញាក់ផ្អើលឈូឆរតែនៅទីបំផុតក៏ខ្សោយទៅមានការជ្រៀតឱកាសបញ្ចេញមតិបញ្ចេញកំហឹងអ្វីទាំងអស់រឿងរបស់ខ្មែរគឺខ្មែរមិនតន់ដល់កបាទពួកវានឹងបន្តគៀបសង្កត់រឹតបន្តឹងខ្មែរយើងកាន់តែតឹងឡើងតឹងឡើងតទៅទៀតដូច្នេះចាំបាច់ត្រូវប្រើពេលបន្តិចទៀតមើលទៅក្រោយពីបិទសាព័ត៌មាននិងវិទ្យុអស់មួយចំនួនទៅហើយអាវីស្គីកញ្ញរិទ្ធរដ្ឋមន្ត្រីស៊ីក្មេងនៃរដ្ឋាភិបាលដេរីឆានរបស់អាខ្វាងក៏បានចេញសំណើឲ្យវិទ្យុមណ្ឌលព័ត៌មានស្ត្រីកម្ពុជា FM 102 MHz និងវិទ្យុសម្បុកឃ្មុំ FM 105 MHz បញ្ឈប់ការផ្សាយឡើងវិញនៅព័ត៌មានវិទ្យុអាស៊ីសេរីនិង VOA ចាប់តាំងពីថ្ងៃទី3កញ្ញានេះតទៅបើមិនស្ដាប់ទេវានឹងបិទវិទ្យុទាំងពីរនេះបាទនៅថ្ងៃទីនេះអាសម្ដេចខ្វាងបានថ្លែងនៅក្នុងពិធីសំណេះសំណាលជាមួយនឹងគណៈកម្មការនិយោជិតហើយក៏ពេចថាការចាប់លោកកឹមសុខានេះវាជារឿងក្បត់ជាតិដែលមានចែងក្នុងក្រមព្រហ្មទណ្ឌត្រឹមត្រូវតម្រូវឲ្យចាប់ខ្លួនវាបានប្រមានថាមិនត្រូវឲ្យបរទេសណាលូកលិនចូលកិច្ចការផ្ទៃក្នុងរបស់កម្ពុជាឡើយជាពិសេសអ្នកបាតដៃទី3ដែលធ្លាប់ប្រើលុននលឲ្យធ្វើរដ្ឋប្រហារបាទបរទេសណាលូកដៃចូលមិនបានតែគេលូកចូលមកចង់ជួយសោះនោះពីព្រោះវាដូចជាយកទឹកត្រជាក់មកលាយនឹងទឹកក្តៅនៅក្នុងស្រុកខ្មែរបាទវាមិនអាចទទួលយកបានបាទតែបើសិនជាបរទេសជាយួនទីចិនវិញលូកបាន
ทางจังเลยจ้ะเป็นวิญญาณปีอำเภอจับแกไอ้ดักกุกดักจระวะอาจารย์ไรนี่เวตายแต่เลิกยกฉบับมาในเย่ขนมในท่าอำเภอระบาดเวียต้องอ้อสัตตรัมเต้าตามฉบับแต่ครูนเวียผมเปลี่ยนฉบับสเตอร์แต่ครุบจุ่มเฮียนเวียอันนี้เย่ลายบาเรื่องนี้ยังมันกลัวพลายขนมจัดเอาไว้แต่แต่ซ้อเพราะเวียเจจริตระบาดอกระตุ้นระบาดจนปลายกาไอ้ตอนนี้ยมสมมันต่ออ่านชั่วโมงระบาดโลนเนียงในบ้านโจรวมบริจาคพระก่อสร้างสปินเนาสหกุมบริยังโกไอ้นอร์ทแคโรไลนาต่อตัวเตี้ยบ่าฮาสมุยสวรรณาหนึ่งลีเซงเนาจอร์เจียฮาสับดอลลาฮาสปีคีราหนึ่งพาทัดเนาจอร์เจียฮาสปีดอลลาฮาสเบย์เพียรุนกว้างหนึ่งทีสวายจอร์เจียสามสับดอลลาฮาสบุญสไรมาหนึ่งฤทธิเทพนจอร์เจียฮาสับดอลลาฮาสปรัมแมนทองวงนจอร์เจียปีร้อยดอลลาฮาสประมุยสุเทียทองนจอร์เจียมร้อยดอลลาสอบไปต้องยมอ่านตามเกกิดาปีฮาสประมุยมาหกสับเปลประหารจะมีการกัดจระลำสอบไปต้องนักยมอ่านตามหนึ่งหกสับปรมปีเจนนี่แอนโปลทอนจอร์เจียห้าสับดอลลาร์หกสับปรมไบสุเทียแอนสคอนซาวม์นจอร์เจียห้าสับดอลลาร์หกสับปรมบุญสรินหนึ่งโซนีอึงจอร์เจียห้าสับดอลลาร์เจ็ดสับสรีแมนจอร์เจียปีร้อยดอลลาร์เจ็ดสับมุยแดนนี่หนึ่งซูซานเซียจอร์เจียสามสับดอลลาร์เจ็ดสับปีเฮงหนึ่งรัตโซจอร์เจียสายสับดอลลาร์เจ็ดสับใบสำนางม้าจอร์เจียมาเพย์ดอลลาร์เจ็ดสับบุญสวรรณาอุ้มจอร์เจียสามสับดอลลาร์เจ็ดสับพรัมสุขาตีจอร์เจียหกสับดอลลาร์เจ็ดสับประมุยสัมโบหนึ่งนาวีทอนจอร์เจียมร้อยดอลลาร์เจ็ดสับปรมปีเนสเรย์สเตฟานีเพื่องเวียนูเย่ประเทศบรังมร้อยมาเพย์ดอลลาร์เจ็ดสับปรมไบโลกซาโอนซินไทยซาวน์หรือซาโอนซินไทยวิลปังประเทศบรังห้าสับเอโรเจ็ดสับปรมบุญเนสเรย์นิวสำนางแคลิฟอร์เนียห้าสับดอลลาร์แปดสับประกุลมิจ่าพรเพียบมาซาชูเซตเจ็ดสับดอลลาร์แปดสับมุยเนสเรย์ซาดอกตังวิชิตาเท็กซัสห้าสับดอลลาร์แปดสับปีโลกไอซัมหนึ่งเนสเรย์ซัมยะประเทศบรังห้าสับดอลลาร์แปดสับใบโลกกาดซานหนึ่งเนสเรย์นีนาซานนิวปอร์ตนิวเวอร์จิเนียมร้อยดอลลาร์แปดสับบุญโลกนอนฮีปีซีเน่เบลเยียม50ดอลลาร์85โลกจันดีมุจรังแคลิฟอร์เนีย10ดอลลาร์86เนสเรย์เซธาพางลองบีช100ดอลลาร์87โลกบานสำเลงซานฟรานซิสโกแคลิฟอร์เนีย100ดอลลาร์88ยอมซานสวิต140ดอลลาร์จอบบาเมียนปะนึงป้าเจียมันแม่นป้าสับผมใบเต้นี่ป้าเจียจัดสับผมใบรวมมันจะเสียข้ออารมณ์เนี่ยมันจะสตาร์ทจิตที่กรุบกรับอ่านทั้งไงอาทิตย์นี้นาไอบริยองโกขณะนี้ป้าเจียกำปองตายนำเนี่ยดาลมบกอมบกไปเผชิญหรือไงเมียนพิธีบ่นบากยังมันบานเตะตรงสู่เต้าเพราะเปรียบเรียบเขาเนี้ยดูชนะสมรุ่นเนี่ยจะเรียบตามนิพองนาวบริยองโกลงในเนียงได้มันทุลับเต้าเข้มส้มจมเรียบทาเมียนใดทมตุลุมตุเลี้ยเมียนดามเชยจร้านไฟบาบานกับหลวต่อจร้านหายหายบองโอในเจสมาจึกนำคเนี้ยต่อตั้งแคมบ่าเมียนตังเมียนไอเนียงต่อตำลังตั้งนาวตามกราบดามเชยจนกาลุเมียนรับสับตั้งมาหอยปิ้งหนึ่งหายเขมเขมจุดเจ็ดแคมปิ้งเปลยุบกันเมียน
ព្រោះតែមានអុសច្រើនអាចដុតភ្លើងអាំងសាច់យ៉ាងអីហ្នឹងសបាយបាទបើសិនជាគ្មានភ្លៀងមករំខានទេនោះបន្ទប់ទឹកមានយ៉ាងអាចជួលបន្ទប់ទឹកportable toiletក៏មានបន្ទប់ទឹកនៅក្នុងទីស្នាក់ការរបស់បរិយាកាសក៏មានច្រើនកន្លែងបាទ បាទមុននឹងជម្រាបលាថ្ងៃនេះខ្ញុំសូមអរគុណលោកបងជាតិហងសាដែលបានផ្ញើប្រាក់មកជួយខ្ញុំមកជួយវិទ្យុតាំងតែពីថ្ងៃទី20ទៅតាំងនឹងមកដល់បាទខ្ញុំបានទទួលហើយសូមអរគុណយ៉ាងច្រើនបាទនៅក្នុងសម្បត្តិដែលលោកបានផ្ញើមកខ្ញុំតាំងពីថ្ងៃទី20ខែសីហាលោកបងបានសរសេរថាសួស្ដីលោកប្អូនសុវិតជាទីរាប់អាននិងជាទីនឹករលឹក ខ្ញុំបាននិយាយប្រាប់លោកប្អូនកាលពីសប្ដាកន្លងមកថាប្អូនស្រីរបស់ខ្ញុំឈ្មោះគឹមយងសួស្ដីទោះអសមច្បាស់នឹងប្តីគេឈ្មោះគឹមញាវបានទៅលេងបុណ្យនៅឯវត្តមូនីសុតារាមគេទាំងពីរនាក់ស្ម័គ្រចិត្តយកពីរយដុល្លារមកឲ្យខ្ញុំដើម្បីយកទៅជួយជាតិខ្ញុំក៏បានប្រាប់ពួកគេថាបងយកទៅជួយវិទ្យុខ្មែរពិភពលោក $100ដុល្លារនឹងជូនលោកប្អូនសានសវិតជានាយកវិទ្យុនេះ$100ពួកគេក៏ពេញចិត្តតាមការសម្រេចចិត្តរបស់ខ្ញុំដូច្នោះពិសេសខ្ញុំសូមជូនពរដល់លោកប្អូនក្នុងឱកាសគម្រប់ខួបឆ្នាំ70របស់ប្អូននេះឲ្យជួបតែសេចក្តីសុខសប្បាយនិងវាចាពីគ្រោះចង្រៃសពបែបយ៉ាងទាំងអស់ខ្ញុំសូមលាសិនហើយពីខ្ញុំជាតិហងសា បាទសូមអរគុណបងយ៉ាងជ្រាលជ្រៅជាមួយនឹងឆែកពីរយដុល្លារបាទសូមអរគុណហើយនឹងអរគុណប្អូនស្រីនិងប្អូនប្រុសថ្លៃរបស់លោកបងផងបាទដែលមានចិត្តចង់ជួយដល់វិទ្យុយើងហើយនឹងខ្ញុំបាទសូមអរគុណសម្បត្តិមួយទៀតខ្ញុំបានទទួលពីលោកយ៉ានីបាទលោកយ៉ានីនៅអូស្ត្រាលីបាទ លោកបានផ្ញើមកតាំងតាពីថ្ងៃទី14ខែ8បាទទៅតាំងមកដល់យូនតិចហើយទៅតាំងនឹងបានទទួលបាទអាចនឹងមកដល់យូនក្រោយហើយប៉ុន្តែខ្ញុំនៅឆ្ងាយលោកសរសេរថាគ្រប់ជូនបងសានសុវិតជាទីគោរពរាប់អានខ្ញុំសូមថ្លែងអំណរគុណដល់បងដែលខិតខំលះបងពេលវេលាទាំងកម្លាំងកាយកម្លាំងចិត្តដែលបានផ្សព្វផ្សាយព័ត៌មានឲ្យបងប្អូនខ្មែរយើងបានយល់រឿងពិត ហើយនឹងអរគុណដល់លោកអ្នកទាំងអស់ដែលស្រឡាញ់យុត្តិធម៌និងស្រឡាញ់សុខសន្តិភាពសូមឲ្យមានសុខភាពល្អៗភ្ជាប់មកជាមួយនេះខ្ញុំសូមផ្ញើជូនបងសានសុវិតមរយដុល្លារជួយវិទ្យុមរយដុល្លារដោយសេចក្តីគោរពស្រឡាញ់រាប់អានពីខ្ញុំយ៉ានីនិងគ្រួសារបាទសូមអរគុណលោកយ៉ានីនិងម្ដាមនិងគ្រួសារបងប្អូនកូនចៅទាំងអស់គ្នាដែលមេត្តា គំត្រូលដល់វិទ្យុគំសត់របស់យើងដល់គំសត់គេចុះនឹងព្យាយាមធ្វើតទៅទៀតបាទសូមអរគុណហើយក្នុងពេលជាមួយគ្នានេះខ្ញុំក៏សូមជម្រាបលាអស់លោកអ្នកនាងពីនេះពីនោះសូមអេវ៉ាំងតែប៉ុណ្ណេះថ្ងៃក្រោយចាំជួបគ្នាទៀត